జాబితా నుండి వెంటనే చట్టబద్ధత లేని లంబాడలని ఎస్టీ జాబితా నుండి వెంటనే సాధిద్దాం కొమరం భీం ఆశయాలను, సాధిద్దాం కొమరం భీం ఆశయాలను. జోహార్ ఇంద్రవెల్లి అమరవీరులకు. ఇంద్రవెల్లి అమరవీరులకు ఇంద్రవెల్లి అమరవీరులకు జై బిర్సా ముండా, జై కొమరం భీం, జై కంఠం దొర మల్లుదొర, జై రామ్జీ గోండ్, జై సమ్మక్క సారక్క. ఈరోజు ఉమ్మడి ఆదిలాబాద్ జిల్లాలో రాష్ట్ర కమిటీ పిలుపు మేరకు ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ఇంద్రవెల్లి అమరుల స్తూపం దగ్గర ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ భారీ బహిరంగ సభ అస్తిత్వ భారీ బహిరంగ సభను ఏర్పాటు చేయడం జరిగింది. దీని యొక్క ప్రధాన ఉద్దేశం ఏమిటంటే ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ 1996 నుండి ఉమ్మడి రాష్ట్రంలో రాష్ట్ర విభజన జరిగిన తర్వాత తెలంగాణ రాష్ట్రంలోనూ అనేకమైనటువంటి పోరాటాలు చేస్తూ ఆర్థిక విద్యాపరమైనటువంటి హక్కులు, సామాజిక పరమైనటువంటి హక్కులు ఈరోజు పూర్తిగా నిర్వీర్యమవుతున్నాయి. 190% ఉద్యోగ ఫలాలు కానీ, విద్యా ఫలాలు కానీ మరి అన్నీ కూడా మరి అక్రమంగా దొడ్డిదారిన చొరబాటుదారులు అయినటువంటి లంబాడాలు ఆదివాసుల యొక్క హక్కులను రాజ్యాంగ విరుద్ధంగా దోచుకుంటుంటే ఈరోజు మేము అన్ని విధాలుగా వెనుకబాటు గురవుతున్నాం. మా ప్రాంతాలలో మేము స్వేచ్ఛగా జీవించలేకపోతున్నాం. భూమి పుత్రులైనటువంటి, అడవి పుత్రులైనటువంటి ఆదివాసులము ఈరోజు అన్ని రంగాలలో మాకు రావాల్సినటువంటి నిధులు, విధులు, నియామకాలలో కూడా మేము ఇవాళ నిర్వీర్యమైపోతున్నాం. పాలక ప్రభుత్వాలు మమ్మల్ని పట్టించుకోకుండా మరి ఈరోజు వలస వచ్చినటువంటి గిరిజనేతర ఇవాళ లంబాడాలను ఇవాళ వాళ్ళను ప్రోత్సహించి అన్ని రకాల వారికి అభివృద్ధి సంక్షేమ పథకాలు, ఉద్యోగ పథకాలు అందించడంలో ముందంజ ఉంటుంది. అదే క్రమంలో ఈరోజు వారిని గిరిజన తెగల జాబితా నుండి తొలగించాలని చెప్పేసి మా యొక్క ప్రధాన డిమాండ్. అదేవిధంగా టీచర్స్ ఉద్యోగ నియామకాలలో జీవోఎంఎస్ నెంబర్ 3 మరి దాన్ని ఇవాళ 2000 సంవత్సరంలో అది పునర్జీవనం పొందింది. అప్పటి నుండి మరి 2014 వరకు కూడా ఇవాళ జీవోఎంఎస్ నెంబరు మొన్నటి వరకు కూడా కొనసాగింది. ఈ మధ్య కాలంలోనే సుప్రీంకోర్టు దాన్ని కొట్టివేస్తూ ఏజెన్సీలో 100% ఆదివాసీలకు ఉద్యోగాలు ఇవ్వడం కుదరని చెప్పేసి ఇవాళ సుప్రీంకోర్టు తీర్పునివ్వండి. అట్లాంటి ఈ తీర్పు వల్ల ఆదివాసులమైనటువంటి, అడవి బిడ్డలమైనటువంటి మేము పూర్తిగా నిర్వీర్యమైపోయే ప్రమాదం ఉన్నది కనుక ఉద్యోగాలు రాకుండా నిరుద్యోగులుగా మారి ఇవాళ అడవులు పట్టే ప్రమాదం ఉన్నది కనుక జీవోఎంఎస్ నెంబర్ను పూర్తిగా పునరుద్ధరించాలని చెప్పేసి యథావిధిగా కొనసాగించు చట్టం చేయాలని చెప్పేసి కూడా మేము డిమాండ్ చేస్తున్నాం. అదే క్రమంలో అటవీ హక్కుల చట్టం 2006 ప్రకారంగా, రాజ్యాంగ ప్రకారంగా ఇవాళ మాకు అడవులలో నివసిస్తున్నటువంటి ఆదివాసులమైనటువంటి మేము పోడుగొట్టుకున్నటువంటి ఆదివాసులకు పట్టాలు ఇవ్వకుండా గత 8 సంవత్సరాల నుండి తాత్సారం చేస్తూ కేసీఆర్ ప్రభుత్వము ఆదివాసులను అడవి నుండి వెళ్ళగొట్టే ప్రయత్నం జరుగుతుంది. ఆదివాసుల మీద అనేకమైనటువంటి నిర్బంధకాండను కొనసాగిస్తుంది. ఆదివాసీ ప్రాంతాలలో మాకు నీడ లేకుండా చేస్తుంది. 2005 కంటే ముందు ఎవరైతే సాగులో ఉన్నారో వారందరికీ కూడా పట్టాలు ఇవ్వాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాం. అదే క్రమంలో 29 శాఖలలో ఉన్నటువంటి జీవోలన్నిటిని కలిపి ఒక చట్టంగా రూపాంతరం చెందాలని చెప్పేసి, చట్టంగా మార్చాలని చెప్పేసి ఇవాళ ఆదివాసీ హక్కుల పోరాట సమితి మేము డిమాండ్ చేస్తుంది. అదే క్రమంలో అనేకమైనటువంటి సమస్యలు ఉన్నాయి. ఇవాళ
ఇవాళ ఉద్యోగులలో విఆర్ఓలు మొన్నటి వరకు ఇబ్బంది పెట్టారు, విఆర్ఏలు మొన్నటి వరకు ఇబ్బంది పెట్టారు, ఉపాధి హామీ సిబ్బంది మొన్నటి వరకు అనేక రకాలుగా ఇబ్బంది పడ్డారు. ఇవాళ విఎస్ఎస్ల పేరుతోటి ఇవాళ అడవుల నుండి ఆదివాసులను వెళ్ళగొట్టడానికి ప్రయత్నం చేస్తుండ్రు. ఇవాళ ఫారెస్ట్ కన్జర్వేటరీ యాక్ట్ 2019 ప్రకారంగా 2022 ప్రకారంగా అడవులను కార్పొరేట్ సంస్థలకు అమ్మి ఇక్కడ అడవులలో ఉన్నటువంటి కలపను మాంగనీస్ కానీ ఇతరత్ర నాణ్యమైనటువంటి టేకు వనాన్ని కూడా కార్పొరేట్ సంస్థలకు ఇచ్చేటువంటి ప్రమాదం ఉన్నది. దాన్ని మేము ఆదివాసీ హక్కుల పోరాట సమితి తరఫున మేము తీవ్రంగా వ్యతిరేకిస్తున్నాం. ఇలాంటి డిమాండ్లు 15 డిమాండ్లతోటి ఈరోజు ఇంద్రవెల్లిలో భారీ బహిరంగ సభను ఏర్పాటు చేయడం జరిగింది. ఈ భారీ బహిరంగ సభకు ఉమ్మడి జిల్లాలో ఉన్నటువంటి 9 తెగల ఆదివాసులు, 9 తెగల మేధావులు, విద్యార్థులు, ఉద్యోగస్తులు, ఉపాధ్యాయులు, అదేవిధంగా తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి ఆదివాసులందరూ కూడా ఈ సభను సక్సెస్ చేస్తారని చెప్పేసి కోరుకుంటూ ఈ అవకాశం ఇచ్చినటువంటి మీడియా మిత్రులకు అందరికీ ఆదివాసీ హక్కుల పోరాట సమితి తొడుందెబ్బ తరపున ఉద్యమ నమస్కారాలు తెలియజేస్తాను.